ครับ สวัสดีครับ มื้อนี้ผมสิพามายิงปลา เปลี่ยนจากยิงหนู ดักหนูมาหาเบิ่งปลาเทื่อนึง เพราะน้ำซีมันลดหลายแฮงครับ เบิ่งครับ หม่องผมสิพายิงครับ ผมสินั่งจอบแถวทางนี่ครับ หม่องเครื่องสูบน้ำเขา แล้วก็หม่องใดที่มันเป็นพุ่ม เป็นไม้ เป็นตอ เป็นหยังซี้ครับ ปลาโดมันหลาย มื้อวานผมก็ได้ไปตัวหนึ่ง แต่บ่ได้ถ่ายคลิป เสียดายคัก ก็ไปเบิ่งไปชมกันเด้อครับ ว่าสิได้บ่มื้อนี้ ไปครับ หงายท้องครับ ไปแล้วครับ ไปแล้ว ไปแล้วครับ โอ้ย อย่า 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 เข้าตอ เข้าตอ เรียบร้อยครับ ปลาช่อนครับ ไอ้ช่อนยักษ์ เรียบร้อยครับ ไอ้ช่อนยักษ์ครับ ขอขึ้นก่อนนะครับ แรงดี หงายท้อง ครับ ปลาช่อนแม่น้ำชี หงายท้องคือเก่าล่ะพี่น้อง มาลุ้นนำกันไหมครับ เมื่อกี้ก็ได้ปลาค่อไปแล้วตัวหนึ่ง ปลาค่อใหญ่ ลุ้นเบิ่งว่ามันสิมีเข้ามาอีกบ่ครับ ติดตามไปนำกันครับ มื้อนี้ผมก็มาสองคนคือเก่าแหละครับ กับสองสหายสายหลอยคือเก่าแหละครับ เห็นบ่ครับ พรานเอี่ยวครับ สองสหายสายหลอยคือเก่าแหละครับ มื้อนี้ มาแล้ว โอ้ ปลาสูดมันเข้ามาอีกแล้ว อ่ะ ตัวใหญ่นะ ตอนแรกข้อยเห็นข้อยว่าแต่ปลากระโห้นะ จนแบบ อู้ ได้ใหญ่แฮงแท้วะ ถามขึ้นบ่ยอมขึ้นเลย เรียบร้อยบิว เออครับ สองสหายผม ยิงไปแล้วครับคนหนึ่ง พรานเอี่ยวครับ พรานเอี่ยว ปลาหยังบ่ฮู้ครับ หงายท้อง อะโคใหญ่ อะโคใหญ่ อยู่อยู่อยู่ ลง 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 เบิ่ง ดึงไว้ให้ ลงไปเอา โคตรอ้วนลงไปนะ เออ ถือกล้อง นี่ครับ หงายท้องครับ ปลาค่อไซครับ นี่แต่โตเป็นโลเลยครับ ผมก็นั่งอยู่ข้างๆ กันเลยครับ เมื่อกี้ว่าสิยิงสวนเขา ว่าสิตัดหน้าเขานะครับ เออ แต่ก็เลยเกรงใจเขาครับ หน้าไผหน้ามัน ว่า สองแต้มแล้วครับมื้อนี้ ว่าไหนให้คนอ้วนลงเว้ย คนอ้วนใครถือกล้อง โอ้ คนอ้วน ไปลงเอาปลา ดูครับ ไซส์เดียวกันเลยครับ มัน โอ้ย เจ๊ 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 ตกน้ำ ขอปลดปลาก่อนนะครับ นี่นะครับ ตอนนี้ผมก็ได้สองแต้มแล้วครับ อันนี้พรานเอี่ยวก็ได้ เมียโตส่ำกันเลยครับ อันนี้ครับผมได้ ตอนนี้ก็ได้สองแต้มแล้วครับ เดี๋ยวพอต่อไปเดี๋ยวสิไปชั่งให้เบิ่งครับ ไปลุ้นกันต่อนะครับ สิได้อีกบ่ครับ นั่งแต่หม่องเดียวๆ นี่แหละครับ บ่ลุกไปไสดอกครับ มันฮ้อน บ่อยากลุกไปหลายหม่อง ขอเก็บปลาก่อนเด้อครับ ปลาค่อครับ ปลาค่อ อยู่เลิกครับ ลอยมาแล้ว กำลังสิขึ้น เห็นปลาค่อปะครับ อยู่ปลายปืนครับ ลอยมาขาว นี่ครับ ตัวหนึ่งครับ กำลังลอยมา อันนี้ก็อีกตัวหนึ่งครับ ตัวใหญ่ครับตัวนี้ อุ้ย บ่ยอมขึ้นเลยครับ ลอยผ่านไปสี่ห้าโตแล้วครับ เลือกยิงเอาแต่โตใหญ่ๆ เด้อครับ โอ้ เสียดายครับ ปลาค่อใหญ่ ใหญ่แฮงครับ โอ้ เบิ่งอะ บ่ได้ยิงเลยครับ เสียดายแฮง มันลอยมาเลิกแฮงครับ มันบ่ยอมขึ้นเลย ใหญ่แฮง เสียดายครับ โอ้ อันนี้ผมก็สิพามาเบิ่งดงปลาค่อเด้อครับ ดงปลาค่อดีๆ เห็นบ่ครับ ตรงปลายปืนผม อยู่ปลายขวดน้ำ ปลาค่อ รุ่นแขน ใหญ่กว่าแขนก็มี สามสี่โต แต่ยิงก็เลือกเอาเด้อครับ เลือกเอาแต่โตใหญ่ๆ มันหลายอีหลีครับอยู่นี่ นี่ครับ ลอยมาเต็มเลยครับนี่ กล้องมันบ่โฟกัสครับ นี่ครับ ตัวใหญ่ ตัวใหญ่มาทางพี้แล้ว เห็นบ่ครับ ผมสิซูมให้เบิ่งครับ เห็นบ่ครับ มันลอยต่อดากกันอยู่ ผลงานมื้อนี้ผมก็ได้อะโตดใหญ่สามโตครับ ก็อย่าลืมกดไลค์ กดแชร์ กดติดตามให้ผมแหน่เด้อครับ คลิปหน้าผมสิพาไปเฮ็ดอิหยังก็ติดตามผมไว้แหน่เด้อครับ คลิปนี้ผมขอลาไปก่อนนะครับ ขอบคุณครับ